시냇가에 아기 강아지 풀들이 모여 살아요. 산들산들 바람을 타고 이리 기웃뚱 저리 기웃뚱 놀이를 하죠. 얘들아, 오늘도 재밌었다. 그치? 어, 오늘 구름 엄청 예뻤지? 난 구름 보느라 목이 빠지는 줄 알았다니까. 얘들아, 나 너무 졸려. 나도. 모두 모두 잘자. 시냇가 모든 친구들이 깊은 잠에 빠져듭니다. 달빛이 그런 친구들에게 무슨 일이 생기지는 않을까 걱정하며 하나하나 비춰줍니다. 어느새 아침이 밝았어요. 아, 잘 잤다. 어? 그런데 이게 뭐죠? 어제까지 보이지 않던 커다란 녀석이 보여요. 어? 넌 누구야? 처음 보는데. 안녕, 난 참나무야. 난 한참 전부터 여기 있었는걸. 네가 날 못 봤을 뿐이야. 그래요, 참나무는 늘 강아지 풀 옆에 있었는데 그동안 강아지 풀이 발견하지 못했던 거예요. 참나무? 이렇게 작은 네가 참나무라고? 내가 지금은 이렇게 작아도 조금만 지나면 저 구름에 닿을걸. 그래? 넌 참 좋겠다. 부러워. 난 늘 이렇게 작은데 넌 엄청 커진다니 말이야. 대신 넌 친구들이 많잖아. 난 바람에 날려왔는지 새가 물어왔는지 친구가 하나도 없어. 그래? 그럼 오늘부터 우리 친구할까? 좋아. 아기 강아지 풀과 참나무는 서로를 안아주었어요. 아기 강아지 풀은 자기보다 큰 참나무가 듬직하고 자랑스러웠어요. 얼마 후 참나무는 아기 강아지 풀보다 몇 배나 커졌어요. 참나무야, 너 정말 멋지다. 키가 벌써 이렇게 자랐어. 그래, 여기서 보니까 저 멀리 들판도 보이고 좋아. 너도 나처럼 크면 좋겠다. 하지만 나는 그렇게 클 수 없는걸. 참나무야, 그래도 나랑 친구 해줄 거지? 그럼, 우리는 모두 숲속 친구들인걸. 고마워. 아기 강아지 풀아, 많이 덥지? 오늘 햇살이 너무 강하다. 내가 그늘 만들어줄게. 참나무가 가지를 내려 강아지 풀들에게 시원한 그늘을 만들어주었어요. 시원해. 아기 강아지 풀은 그런 참나무가 참 좋았어요. 그러다 문득 참나무를 발견하지 못했다면 어땠을까 생각이 들었죠? 참나무가 없었으면 어쩔 뻔했지? 참나무는 가장 좋은 친구야. 참나무, 넌 정말 멋져. 아우, 이제 눈이 좀 안 부시네. 이거 가지고 뭘. 너희에게 그늘을 만들어줄 수 있어. 나도 기쁘다. 아기 강아지 풀은 다른 강아지 풀까지 그늘이 가는 것이 못마땅했어요. 자꾸만 친구 강아지 풀들을 그늘 밖으로 밀어냈어요. 시냇가 강아지 풀들에게 손님이 찾아왔어요. 저 멀리 강에 사는 물고기들이에요. 물고기들은 강아지 풀이 있는 시냇가에서 숨바꼭질하는 것을 좋아하거든요. 꼭꼭 숨어라, 머리 솜털 보이... 어? 넌 왜 안 해? 같이 숨바꼭질하자. 난 싫어. 나는 참나무랑 놀 거야. 참나무는 나랑 가장 친한 친구거든. 그럼 참나무도 같이 하면 되잖아. 참나무야, 너도 같이 하자. 나는 너무 커서 숨을 수가 없어. 그래, 참나무는 숨을 수도 없는데 무슨 숨바꼭질을 하자고 해. 너희들 나빠. 참나무야, 속상했지. 내가 있으니까 걱정 마. 너랑 나랑은 단짝이잖아. 오, 하지만 난 괜찮은데. 친구들과 숨바꼭질 해도 돼. 난 여기서 구경해도 재밌어. 난 쟤들 필요 없어. 난 너만 있으면 돼. 아기 강아지 풀도 숨바꼭질을 하고 싶었지만
참나무만 두고 그럴 수는 없었어요. 아기 강아지 풀은 참나무 곁에만 꼭 붙어 있었죠. 다른 강아지 풀들은 그런 아기 강아지 풀이 못마땅했어요. 뭐야? 쟤 왜 저래? 할 수 없지 뭐. 우린 놀자. 그날 밤, 저 멀리서 세찬바람이 불어왔어요. 태풍이 오려나 봐. 어떻게 하지? 우리 이렇게 꽃불 들고 있으면 괜찮을 거야. 그래, 예전에 할아버지께서 그러셨어. 우리 강아지 풀들은 바람이 불면 부는 대로 흔들리기 때문에 아무리 센 태풍이 와도 괜찮다고 하셨어. 그래, 맞아. 얘들아, 우리 서로 모여서 잘 붙들어주자. 자, 우리 모두 몸에 힘을 빼고 바람에 몸을 맡기자. 너희처럼 가는 몸으로 이 센 바람을 버티겠다고? 어림도 없어. 난 참나무가 지켜줄 거야. 그렇지, 참나무야? 어? 어, 그래. 이 정도 바람은 괜찮아. 바람이 왜 이렇게 세지? 무서운데. 그렇게 버티고 있으면 위험해. 너도 이쪽으로 와. 참나무가 얼마나 튼튼한지 몰라서 그래? 내 걱정은 말고 너희들이나 조심해. 아침이 밝자 바람이 잦아들고 비도 그쳤어요. 너희들 괜찮아? 괜찮아. 이리저리 흔들거렸더니 조금 어지럽긴 하네. 얘들아, 저기 좀 봐. 너 괜찮아? 괜찮아. 아기 강아지 풀이 힘겹게 대답했어요. 친구들이 부축해 간신히 몸을 가눌 수 있었죠. 그러다가 문득 참나무가 괜찮은지 걱정이 되었어요. 참나무야, 이게 어떻게 된 거야? 참나무는 더 처참하게 가지가 꺾여 있었어요. 참나무야, 정신 차려봐. 참나무야. 아기 강아지 풀이 참나무를 불러도 참나무는 꿈쩍도 하지 않았어요. 자꾸 움직이면 안 돼. 너도 많이 다쳤단 말이야. 참나무가 대답을 안 해. 참나무가 죽지 않았어. 그런데 많이 다친 것 같아. 그러네. 참나무야, 괜찮아? 참나무야, 우리가 참나무를 돌봐주자. 우리가 저 큰 나무를 어떻게 돌봐줘? 우리에겐 보드라운 털이 있잖아. 이걸로 쓰다듬어주면 상처가 나을 거야. 고마워, 강아지 풀들아. 고마워. 그리고 미안해. 무슨 소리야? 우리는 모두 친구잖아. 참나무는 아기 강아지 풀과 친구들의 보살핌으로 천천히 회복했어요. 그리고 어떻게 됐냐고요? 얘들아, 우리 숨바꼭질 하자. 괜찮을까? 참나무는 너무 커서 숨질을 못하잖아. 걱정 마. 내가 순례할게. 대신 난 멀리까지 잘 보니까 꼭꼭 숨어야 할 거야. 우리가 숨는 건 선실하고 눈 크게 뜨고 찾아야 할걸? 그럼 시작한다. 꼭꼭 숨어라. 머리 솜털 보일라. 이제 아기 강아지 풀은 참나무만 바라보며 살지 않게 되었어요. 친구를 내 것으로 만들려고 하는 것은 진짜 우정이 아니란 것을 알게 된 것이지요.